అంత దూరం పోవాకు, దగ్గర పెట్టుకో ఇప్పుడు వీడియో. ప్రెస్ క్లబ్ విలేకరులందరూ కూడా ముందుగా ఉద్యమ అభినందనలు. మా రాష్ట్ర అధ్యక్షులు ఆర్జే ప్రకాష్ వారి ఆధ్వర్యంలో ఉమ్మడి రాష్ట్రంలో ఉన్నప్పుడు కలిసి ఎమ్మెల్యే కోటసిన కార్యాలయం నుంచి అందరూ ఉమ్మడి రాజధాని ఉన్నప్పటి నుంచి పోరాటం చేయడం జరిగింది. ఫస్ట్ అధ్యక్షుడిగా కొమ్మూరి కనకారావు, రెండో అధ్యక్షుడు కేఎస్ బాబు, మూడో అధ్యక్షుడు ఆర్జే ప్రకాష్ మాదిగ, అంటే రోషగాల ప్రకాష్ మాదిగ, ఇది కర్నూలు జిల్లా. మేము ఇప్పటికీ ఈ యొక్క ఎంఆర్పిఎస్ ఆధ్వర్యంలో ఉషా మేర కమిషన్ వేయడం జరిగింది. ఈ ఉద్యమాలు అన్నీ ఉమ్మడి కలిసిన తర్వాత ఈ ఉద్యమాలు చీలిపోయిన తర్వాత 2002 నుంచి ఆ తర్వాత ఉషా మేర కమిషన్ని న్యూఢిల్లీలో ఏపీ భవనం దగ్గర ఉషా మేర కమిషన్ కలవడం జరిగింది. ఉషా మేర కమిషన్ జరిగిన తర్వాత న్యూఢిల్లీలో ఇప్పటికీ మా ఉద్యమం 6 సార్లు 7 సార్లు ధర్నా చేయడం జరిగింది. అందులో కావలి నుంచి, ఈ కావలి నెల్లూరు జిల్లా నుంచి నేను కూడా 6 సార్లు ఢిల్లీకి వెళ్ళటం జరిగినది. ఇది 7వ సారి నేను కావలి నుంచి ఢిల్లీకి వెళ్ళటం. రేపు నెల 13వ తారీఖు ఢిల్లీలో జంతర్ మంతర్ దగ్గర మహాధర్నా ఆర్జే ప్రకాష్ ఆధ్వర్యంలో ఈ యొక్క కార్యక్రమం ఎంఆర్పిఎస్ ఆధ్వర్యంలో జరుగుతుంది. దీనికి కారణం ఆనాటి రాజశేఖర రెడ్డి గారు, గౌరవ ముఖ్యమంత్రి దివంగత నేత డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి గారు అసెంబ్లీలో తీర్మానం చేయడం జరిగింది. 2004 డిసెంబర్ 14వ తారీఖు నాడు షెడ్యూల్ కులాల రిజర్వేషన్ కోసం విభజనలో పార్లమెంటుకి ఇవ్వడం జరిగింది. పార్లమెంట్ ఈ అసెంబ్లీ తీర్మానం ఇచ్చిన తర్వాత ఉషా మేర కమిషన్ ఇవ్వడం జరిగింది. ఉషా మేర కమిషన్ ఈ ఎస్సీ వర్గీకరణ నివేదికని పార్లమెంట్కి ఇవ్వడం జరిగింది. పార్లమెంట్ ఇచ్చిన తర్వాత మేము రాజశేఖర గారిని అప్పుడు కలవడం జరిగింది. రాజశేఖర గారు 2వ తారీఖు రెండోసారి ముఖ్యమంత్రి అయిన తర్వాత మేము వెంటనే కలిసిన తర్వాత హైదరాబాదులో ఉమ్మడి రాష్ట్రం ఉన్నప్పుడు నేను కొత్తగా 2 ముఖ్యమంత్రి అయ్యాను. నేను కొత్త మంత్రులందరూ కలుస్తాను, కలిసి నేను లా మినిస్టర్ అందరూ కలుస్తాను మహానుభావుడు లేకుండా పోయింది. ఆ తర్వాత ఫైల్ పక్కకు పోయింది. ఆ తర్వాత హర్యానా, పంజాబ్లో ఎస్సీల వర్గీకరణ వేయడం జరుగుతూ ఉన్నది. సుప్రీంకోర్టులో మా అడ్వకేట్ గిరిధర్ మాదిక్ గారు అఫిడవిట్ దాఖలు చేస్తే సుప్రీంకోర్టు తీర్పు ఇచ్చింది. ఏమని ఇచ్చింది? ఆ హర్యానా, పంజాబ్లో కూడా వర్గీకరణ కొట్టివేయడం జరిగింది. ఎందుకు కొట్టివేయడం జరిగిందంటే సుప్రీంకోర్టు ఇది ఆర్టికల్ ప్రకారం రాజ్యాంగాన్ని సవరణ చేసి పార్లమెంట్లో 1/3 వర్గీకరణ చట్టబద్ధ చేయాలని చెప్పి ఆ సుప్రీంకోర్టు తీర్పు ప్రకారం ఆ 2 రాష్ట్రాల్లో కూడా కొట్టివేయడం జరిగిన తర్వాత ఆ సుప్రీంకోర్టు జడ్జి 2020 తీర్పు సాధించడం జరిగింది. ఆ తీర్పులో భాగంగా ఈ సుప్రీంకోర్టు తీర్పులో భాగంగా లార్జర్ బెంచ్కి రెపటి బెంచ్కి తీర్పు ఇవ్వడం జరిగింది. లార్జర్ బెంచ్ ద్వారా పరిశీలనలో జరుగుతున్నది. ఈ లార్జర్ బెంచీలు అంటే ఏం వర్గీకరణ కోసం రాష్ట్ర అధ్యక్షుడు జగత్ ప్రకాష్ మాదిక్ గారు పోరాటం చేస్తున్న విషయం అందరికీ తెలిసిన విషయమే. ఆ క్రమంలోనే కేంద్రంలో ఈ నెల డిసెంబర్ 13వ తారీఖున జంతర్ మంతర్ దగ్గర మహాధర్నా నిర్వహించడం జరిగింది. ఈ భాగంగా ఈరోజు కావలి ప్రెస్ క్లబ్లో ఈరోజు మీటింగు పెట్టుకోవడం జరిగింది. దాని గురించి హర్ష్ మాల్యాద్రి గారు రాష్ట్ర ప్రధాన కార్యదర్శి మాట్లాడతారు.